రిలాక్స్. సో ఫ్రీ వదిలేయండి. ఇప్పుడు చూడమ్మా. నో. రైట్. ఎస్. కరెక్ట్. కొంచెం కింద జరగండి. ఫైన్. గాలి తీసుకోండి, వదిలేయండి. ఫుల్ స్పైన్ ఫీల్ అయ్యారా? ఎస్. రైట్. సో లైట్గా పెయిన్ ఉంటుంది బ్యాక్లో. ఇక్కడే పెయిన్ అన్నావు, రైట్? సో ఇప్పుడు నేను పుష్ చేసినప్పుడు ఇక్కడ పెయిన్ తెలుస్తుంది, రైట్? సో అందుకని ఫుల్ స్పైన్ చేస్తూ ఉంటాం అనమాట. ఫుల్ స్పైన్ అడ్జస్ట్ చేస్తే ఫర్దర్గా ఏమి ఇబ్బంది ఉండదు. సో గాలి తీసుకున్నామా, వదిలేయండి. ఓకే, దట్స్ ఇట్. మరొకసారి తీసుకోండి, వదిలేయండి. వెరీ నైస్. మరొకసారి గాలి తీసుకోండి, వదిలేయండి. దట్స్ ఇట్.